가즈아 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 나의 나의 살린 고향은 꽃피는 산골에다 주자 꽃피는 산골에다 주자 꽃이 많이 피었을까요? 산에도 꽃이 피기 시작했네요 지금 산 한번 올라가보자 아직 여기는 완벽하게 피지는 않았는데 산에는 그래도 벚꽃이 많이 피었습니다 산에 벚꽃 온통 벚꽃으로 완전한 산이 뒤집어지거든요 살짝만 올라갔다 아직은 개복숭아 꽃집 해야지 우리 마을 정말 예쁜 상황이 벌어지거든요 산을 향해서 한번 올라가볼게요 아이고 여기도 또 뭐 질려나 이게 다 산을 다 파져끼나가지고 명안도 없고 꽃이 아름다운 우리사람 자, 저 희망까지 갔다가 오자. 아유, 이게 무슨 아그베꽃같은 꽃이 너무 예쁘게 폈다. 자, 여기는 산속이 되가지고 더 늦게 핀 물자기는 더 음지가 되가지고. 저 산 꼭대기는 안되겠다. 우리 둠이 안되겠다. 아, 저긴 여긴 아니고 조금 고민이 이릅니다. 으악, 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 으악. 다음 주 정도에서는 완전히 아름다울 것 같아요. 밤나무 싹대. 하, 으악, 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 으악. 이제 골짜기가 되가지고 쪼가 옮습니다. 그쵸? 양지석 맞고 찍혀도. 너무 좋아. 딱, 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 딱. 골프꽝 맞는 소리. 골프꽝이 잘 맞을 때는 다 골프꽝 소리가 나잖아요. 골프꽝 소리가 나잖아요. 골프꽝 소리가 나잖아요. 골프꽝 소리가 나잖아요. 골프꽝 소리가 나야돼요. 골프꽝 소리가 나지 않으면 괜찮았어요. 우아아아. 우리 집, 우리 마을 하늘 좀 보세요. 골프꽝 소리가 나요? 굉장히 꽃 피는 산골 진짜... 아, 꽃이 너~~마 이쁘다... 다음 영상에서 만나요.